เพื่อนทุกคน วันนี้ยายคันทองมากินลมชมวิว หาคอนเทนต์ที่สวยงาม ฝากเพื่อน ฝากระบบ นี่แหละค่ะ ธรรมชาติ นี่คือต้นซำสาเด้อค่ะ ยายคันทองจะเรียกว่าต้นซำสา แต่เพื่อนไม่รู้เรียกอะไรเด้อค่ะเด้อ นี่สวยเป็นหลายๆ ปีแล้วค่ะ เพิ่นยังมีอยู่เป็นประโยชน์ของบ้านยายคันทอง นี่คือสนามออกกำลังกายค่ะ ยายคันทองก็เลยมาหาคอนเทนต์ที่สวยงาม ฝากเพื่อน แล้วก็ฝากทุกคน ขอให้ทุกคนหาคลิปหาคอนเทนต์ดีๆ มาเบิ่งเพื่อที่จะเป็นสร้างสรรค์ให้เพื่อนทุกคนได้ดูได้ชมเนาะค่ะ นี่กะคอนเทนต์ธรรมดาบ้านๆ แล้วแต่เพื่อนทุกท่านทุกคนที่เข้ามารับชม ขอขอบบุญขอบคุณมากๆ นะคะ และยายคันทองก็ขอขอบบุญขอบคุณทางระบบ ที่นำส่งคลิปให้ยายคันทอง ให้คนได้ดูได้ชมทั่วโลกเนาะค่ะ เพราะว่าคอนเทนต์บ้านๆ ธรรมดาของยายคันทองมันก็บ่แตกแสนแตกล้าน แค่แตกพันเนาะค่ะ 2-3 พัน แม้กระทั่งหมื่นก็ยังยากอยู่เนาะค่ะ บ่เป็นหยัง ยายคันทองก็ขอขอบบุญขอบคุณทุกท่านทุกคนที่เข้ามารับชมเป็นกำลังใจให้ยายคันทองเนาะค่ะ